ก๋านทำบุญแบบนี้ มันต้องใจ๊งบประมาณ เฮ้ ส่วนนึ่งก็คือใจ๊งบประมาณ แต่ทานนี่มันมีสามทานก่อนนะ สามให้ทานนะ ให้ทานนึ่งต้องใจ๊งบประมาณ อันนั้นก็คือวัตถุทาน วัตถุสิ่งของต่างๆ ถ้าจะตานนี่ต้องใจ๊งบประมาณ ตานขันข้าวขันน้ำ ตานเสื้อ ตานผ้า ตานอาหาร ตานโต๊ะ ตานตั่ง ตานอะหยังก็แล้วแต่ตี้มันเป๋นวัตถุ วัตถุตังหลายแหล่นั่นน่ะ อันนั้นต้องใจ๊งบประมาณ ต้องใจ๊ทุน เออ เฮาบ่พร้อมเตื้อ ถ้าเกิดว่าเฮาไปเจอซะอย่างนี้ เฮาบ่พร้อมเตื้อ เฮาไม่เป๋นไร เฮาบ่ต้องใจ๊ทุนก็ได้ ใจ๊ตานแบบบ่ต้องลงทุน มันมีว่าตุ๊ลุง ตานบ่ต้องลงทุนนี่ มีสองอย่างก่อนนะ เออ มีสองอย่างก่อนนะ ตานบ่ต้องลงทุนนี่ นึ่ง ให้อภัยทานนี่ แก่ผู้ล่วงเกินเฮา บ่ต้องใจ๊ลงทุนหยังสักอย่าง บ่เสี่ยงสักตั๋ว บ่ต้องไปกู้ใผมา บ่ต้องไปยืมใผมาซื้อ ก๋านหื้ออภัยทานนี่ แน่ แล้วทานอีกอันนึ่งอะหยังอะ ให้ธรรมะเป๋นทาน นี่ ให้ธรรมทาน อันนี้ก็บ่ต้องลงทุนลงฮอนหยังสักอย่างนี่ ญาติโยมหื้อกำแนะนำแก่ลูกแก่หลานนี่ ตี้เขาก่ำลังหลงผิด กึ๊ดไม่ถูก กึ๊ดไม่ชอบ แล้วก็หาโอกาส หาโอกาสนะ บ่ใจ้ว่าสุ่มสี่สุ่มห้านับแน่นับบอกหื้อเขาดอก เดี๋ยวเขาจังเอานั่น ถ้ายิ่งบ่ใจ้ลูกบ่ใจ้หลานเฮาซ้ำฮ้ายอะ ว่าหื้อผ่อหน้าบ่ได้ มับๆ ดีบ่ดีลอกลิ้นเขาใส่น่ะ ฮิ เอี้ย มันบ่เจื้อ เพราะบ่จับจังหวะ บ่จับโอกาสมัน แต่ถ้าเป๋นจังหวะดี โอกาสดี มันเหมาะแล้วบ่ เฮาก้อยม็อกลงไปหน้อยเดียว โอ้ เขาได้ข้อเตือนจิตสะกิดใจ๋ เป๋นบุญเป๋นคุณเป๋นประโยชน์ แต่ต้องเลือกนะ บ่ว่าลูกเปิ้นลูกตั๋วก็จ้างเต๊อะ ถ้าบ่จับจังหวะแล้วไปสอนมันดอก ดีบ่ดีมันสะวืดหน้าเขาใส่นะ เยียะหื้อเฮาซ้ำใจ๋นะ เฮ้ย กุมมาซ้ำอี้นะ เออ อี้ลำเหลือกูก็ว่าซ้ำ ละอ่อน ละอ่อนสมัยใหม่ ว่าบ่จื้อสอนบ่ฟังเนี่ย เฮาไปว่าบ่จับจังหวะมันดู เออ ลองคอยหาจังหวะดีๆ แล้วก็หื้อกำแนะนำไป อย่างนี้เรียกว่าให้ธรรมะเป๋นทาน จี้ในตางตี้ดี บอกในตางตี้ถูก ห้ามในตางตี้ผิด สนับสนุนในตางตี้ชอบตี้ควร วางเฉย เมื่อเฮาเยียะหยังบ่ได้ บอกบ่ฟัง เขาบ่เอากำแนะนำของเฮา ก็จะไปโขดไปเคียด เฉยเหีย เออ แล้วเขา แล้วกูก็จ้วยได้เต้าอี้แล้ว อี่น้อยเอ้ย นักกว่านี้กูก็จ้วยบ่ได้แล้ว แต่ต้องพยายามเหียก่อนนะ บ่ใจ้ว่า เออ บ่เยียะหยังสักอย่างก็วางเฉย วางเฉย อันนั้นเปิ้นเรียกว่าเฉยเลย เฉยเมย เฉยอย่างอี้บ่เกิดประโยชน์ เอา เมื่อให้ทาน ทำบุญด้วยการให้ทาน มันลำบากลำบนก็ไม่เป็นไร ทำบุญด้วยการรักษาศีล เอาอย่างอี้ก็ได้ รักษากายกรรม วจีกรรม มโนกรรม ห้ามห้ามปรามปรามเอาไว้ ห้ามตี๋นห้ามมือ จะไปยุบไปก๋ำ จะไปจับ ไปจี้ในสิ่งตี้มันจะผิดกฎหมาย ผิดเหตุ ผิดกฎหมาย ผิดจารีตประเพณี ผิดศีล ผิดธรรม จะไปยุบไปก๋ำมันเนี่ย ห้ามตี๋นห้ามมือเอาไว้ จะไปเตียวไปหามัน นี่เรียกว่าฮักษากายกรรม อันใดตี้มันบ่ถูกบ่แม่น บ่ใจ้ดี บ่ดีบ่งามก็จะไปยุบไปกำ เอามือไปเขียน เขียนข้อความอะหยังต่างๆ เขี่ยไปเขี่ยมาในโทรศัพท์มือถือนะ เขี่ยในไลน์ เขี่ยในเฟซ เขียนลงไปในไลน์ เขียนลงไปในเฟซ ไปเขียนไปโล่ยก็ เรื่องเหตุก๋ารณ์ภายในครอบครัวของตั๋วเองเนี่ย แล้วไปเขียนลงในเฟซ หื้อคนอื่นคนไก๋ได้ฮู้ ไปบ่ปอคนบางคนนี่ ด่าผัวตั๋วเก่าลงในเฟซปู้น เออ ด่าเมียตั๋วเก่าลงในเฟซปู้น อันเนี้ยบ่ฮักษากายกรรม วจีกรรมเนาะ เออ แล้วมันก็จะเป๋นบาปนั่นนะ เป๋นบาป ลูกเต้าหลานเหลนหันเข้าใส่ก็ โอ้ ถ้าเขามีสติปัญญาเกินกว่าเฮา เขาก็ตำหนิติเตียน พ่อเฮา แม่เฮา อุ๊ยเฮา ป้าเฮา บ่น่าจะเยียะอย่างอี้ บ่น่าจะว่าอย่างอี้เลย ในเฟซใผก็ฮู้ ใผก็หัน ในไลน์เนี่ยเนาะ ฮักษากายกรรม วจีกรรมหื้อดี ก็เป๋นศีลแล้วเหรอ เออ ฮักษาศีล ฮักษาวาจ๋า ซุบปากไว้ มันเกยปากบอน เอ้ย คนโบราณเปิ้นว่าหยังก็ ปากบอนหนอนซอกอีกอะ เกยปากบอนหนอนซอกก็พยายามระงับฮับเอาไว้ เออ จะไปปากบอนหนอนซอก เออ มันจะว่ามาจะแลมจะแลมอยู่ในปากนี่ อดเอาเหีย อดไว้ อดไว้ เฮาว่าไป ใผก็บ่ใจ้หื้อเงินเดือนเฮา ใผก็บ่ใจ้หื้อรางวัลเฮา เออ ตี้เฮาไปเล่าขวัญหมอนั่น เล่าขวัญหมอนี่ ติหมอนั่น ตำนายตายตักหมอนี่ว่าเป๋นอย่างอั้นอย่างอี้ เขาบ่ใจ้ยกย่องเฮาว่าเฮาเป๋นคนดีลู้น่ะ เออ เฮาไปตำหนิติเตียนเปิ้นพ่องลอ มีใผยกย่องพ่อง คนนี้เล่าขวัญคนนั้นเก่งเต้าอี้นะ น่าจะหื้อใบประกาศอนุโมทนามันแน่เนาะ เออ หื้อเกียรติบัตรมันแน่ เออ มันเล่าขวัญเปิ้นเก่งนี่นะ บ่มีนี่เนาะ ก็ต้องระมัดระวัง เป๋นก๋านฮักษาวจีกรรมลู้ เป๋นศีลลู้นั่น เออ บ่ใจ้ว่าฮักษาบ่ได้ เป๋นศีล ศีล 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 เออ ศีลฮักษากายวาจาให้เรียบร้อย เคารพกฎกติกา เปิ้นบอกว่า จะเข้าหมู่เข้าจุมมาใส่แมสเหีย ปิดหูดังเหีย เนี่ย เฮาก็เคารพกฎกติกา ปฏิบัติต๋ามระเบียบ ก็เป๋นผู้มีศีลลู้ นี่คือก๋านประยุกต์ ก๋านประยุกต์กำอู้ หรือว่าก๋านบูรณาการสถานก๋ารณ์เหตุก๋ารณ์ แล้วก็อ้างอิงเถิงหลักตี้เป๋นหลักแบบสากลน่ะ ศีล จุดมุ่งหมายของศีลก็คือความเป๋นระเบียบเรียบร้อยนั่นแหละ จุดมุ่งหมายของศีลก็คือต้องก๋านจะหื้อมีกฎ หื้อคนเฮาอยู่ในกฎระเบียบ บ่ล่วงละเมิดในกฎระเบียบต่างๆ เหล่านั้น เป๋นศีลนะ ปกติอะ ศีลคือปกติอะ ปกติก็คือไม่สูงไม่ต่ำ ไม่ล้ำเขตล้ำแดน ไม่ล่วงละเมิดในกฎกติกาอย่างต่างๆ เป๋นปกติลูก ปกติของคนในสังคมนั้น สังคมเวลานี้สังคมต้องก๋านจะหื้อลดละผ่อนหย่อนลงจากโควิด เพราะโควิดนี่ตั๋วปัญหา โรคโควิดเป๋นตั๋วปัญหา บ่าเดี่ยวนี้มันระบาดทั่วบ้านทั่วเมือง เกือบจะทุกชุมชน ทุกหย่อมหญ้า วันหน้าเมินเข้าเมินเข้าน่ะ บ้านใดบ่มีโควิด บ้านนั้นถ้าจะเชยอะเนาะ เออ มีหื้อกู้ตี้กู้ตางนี่ แม่อุ๊ยป้ออุ๊ยก่ำลังฟังอยู่บ่าเดี่ยวเนี่ย บ้านเหนือบ้านใต้เฮานี่ก็มีนี่ เอาไปเอามาไปบืนปากใส่เปิ้นนะ ว่าน่าจะเป๋นหมูนะ เออ ระวังเกิดเป๋นหมูเน่อ หมูนี่มันปากบืน เพราะแต่ก่อนมันบ่ชอบใจ๋เปิ้นน่ะ ถ้าเปิ้นเยียะหยังบ่ชอบใจ๋ มันบืนปากใส่ เกิดมาจาตินี้มันเลยปากบืนพื้อลือไป เออ กับหมูตี้ขี้โขดขี้เกียจนี่ ก็ว่าหยังงอนหน่อยแล้ว หน้าบี้ปากบืนไป เออ กฎระเบียบตางกระทรวงสาธารณสุขก๋ำหนดมาอย่างใด ให้เราเคารพกฎระเบียบนั้น ชื่อว่าเรามีศีล เรามีศีล ศีลประยุกต์ ศีลประยุกต์ เคารพกฎระเบียบ เรียกว่ามีศีล กฎระเบียบของมนุษย์ คือ นึ่ง บ่เข่นฆ่าใผ สอง บ่ลักของของใผ ตี้ว่าบ่เข่นฆ่าบ่ลักของนี่ เพราะว่าถ้าเขามาฆ่าเฮา เขามาเบียดเบียนเฮา เฮาก็บ่ชอบ ในเมื่อเฮาบ่ชอบ เฮาก็จะไปเยียะในสิ่งตี้คนอื่นบ่ชอบ คนตี้บ่ใส่แมสเข้ามาหาเฮา เฮาก็กั๋วเป๋นอันตราย จะเอาเจื้อมาแผ่เฮา เฮาบ่ชอบ เฮากั๋ว เฮารังเกียจเนาะ ก็ในเมื่อเฮารังเกียจคนบ่ใส่แมสมาหาเฮา เฮาก็ต้องใส่แมสเหียก่าตี้จะไปหาคนอื่นน่ะ คนอื่นเขาก็จะกั๋วเฮาลู่ มันต่างกั๋นก่อ ระหว่างศีล ศีลตี้เป๋นมาตรฐานสากลน่ะ ไม่ฆ่าสัตว์ ไม่เบียดเบียนสัตว์นะ อันนี้เปิ้นเรียกว่าประยุกต์อนุมาน หรือว่าบูรณาการ เราไม่ชอบใผตี้จะมาลักของของเฮา มาฉ้อ มาโกง มาหลอกลวง หื้อเฮาได้เสียทรัพย์เสียสิน ในเมื่อเฮาบ่ชอบอย่างนี้ เฮาก็จะไปเยียะหื้อคนอื่นอย่างอี้ นะ เป๋นไง ตรงเป๊ะไหม เนาะ เออ เพราะฉะนั้น บ่าเดี่ยวนี้เปิ้นประกาศหื้อใส่แมสก็ใส่แมสเหีย เออ จะกิ๋นข้าวกิ๋นน้ำมันหยังกับใผ ร่วมกับใผ ล้างมือหื้อมันสะอาดเหีย คนในครอบครัวเฮา เฮาฮักคนในครอบครัวเฮาเอาไว้ ไปตี้ไหนมาตี้ไหนบ่ฮู้ ไปอยู่ไปก๋ำมาหยังมาพ่องก็บ่ฮู้ จะกิ๋นข้าวสุ่มสี่สุ่มห้า เอามือลูบหัวลูบตะกร้ามเจ๊ดๆ กิ๋นอย่างแต่ก่อนนั้นบ่ได้นะ เดี๋ยวนี้ต้องล้างมือให้สะอาด เอาไปเอามาย่ำจ๋นเป๋นนิสัยไปเลยบ่าเดี่ยวนี้ เนี่ย นิสัยใหม่มันจะเกิดขึ้น ต่อไปตังหน้านี่ มันบ่ปิ๊กมาตังเก่าอะ กิ๋นข้าวถ้าบ่ได้ล้างมือนี่มันตึงบ่ม่วน ตึงบ่ลำไอ้นะ แต่ก่อนบ่หันเป๋นสังนี่เนาะ ไปยบขี้เปอะขี้ปงมาหยังกิ๋นก็เจ๊ดๆ ตะกร้ามเหีย ยกมือมาผ่อมันมีหยังแล้ว บอกก็ปั้นข้าวปั้นเนื้อปั้นเนื้อหั้น เออ เดี๋ยวนี้มันได้แล้ว ต้องล้างมือก่อนลูก ล้างมือบ่ได้นี่มันเหมือนจะเลือดจะเกิดนี่ก็ยังบ่ม่วนแต๊นะ ต้องใส่สบู่ ใส่น้ำยาล้างมือเหีย เป๋นปวกเป๋นฟองเหียน้อยไอ้โล ล้าง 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 ล้างจ๋นปวกจ๋นฟองมันหาย เอามือถูกั๋นออดแอดออดแอด เถิงจะมั่นใจ๋อะ แล้วไปนั่งกิ๋นข้าวก็สบาย จะไปยบหยังก็สบาย คนในครอบครัวก็ปลอดภัยนี่ มีศีล คนประเภทนี้คนมีศีล บ่ต้องไปอ้างพระอินทร์เทวดาหยังมาเป๋นสักขีพยานอะ เออ เฮานี่แหละเป๋นสักขีพยานหื้อแก่เฮา เคารพในศีล เคารพในกฎกติกา ศีละอันพันละน้อย บ่น้อยสักกำแล้วเนี่ย โอ้โห หลายนาทีแล้วนี่ ฟังป้อก่ายกะ ฟังก่ายแล้วบ่ โอ้ อย่างนั้น โอ้ สถานีคนฟ้าเดียวกั๋น เปิ้นตัดโฆษณา ตัดเข้าสู่รายก๋านไปตางสถานี คือประชาสัมพันธ์โฆษณาแหมสักเล็กสักน้อย จากนั้นก็มาฟังกั๋นต่อแถม แต่สถานีอื่นๆ นั่นก็บางตี้เปิ้นก็ตัด บางตี้เปิ้นก็บ่ตัด คั่นรายก๋านน่ะ เปิ้นเรียกว่าคั่นรายก๋าน ต๋ามกฎกติกาของตางสถานี แล้วแต่ว่าสถานีใดจะตั้งกติกาอย่างใด อนุโมทนาทุกๆ สถานี ลืมประกาศอนุโมทนากับปี้น้องสายเนี่ย สายดอยสะเก็ด แม่แตง แม่ริม สายอำเภอเมือง หางดง หมู่นี้เนาะ สารภีอย่างเนี้ย อันนี้เปิ้นฟัง 104 104.50 สถานีหยังก็ วัดฝายหินเนาะ พอเถิงเวลา 3 ทุ่มนี่เปิ้นตัดเข้าไปในรายก๋านสถานี รายก๋านอื่น รายก๋านอื่น ไม่เป็นไร ตี้เหลืออยู่เฮาก็ฟังกั๋นต่อไป ก็นำมาฝากกั๋น ญาติโยมเฮาตังหลาย ก็บอกหลายครั้งหลายหน เพื่อจะหื้อความเข้าใจ๋อย่างถูกต้อง เมื่อเฮาเข้าใจ๋ถูกแล้ว เข้าใจ๋ดีแล้ว เอาไปเผยแผ่เน่อ เอาไปเผยแผ่ เอาไปอู้ หื้อลูกหื้อหลาน หื้อคนรุ่นหลังเขาได้ยินได้ฟัง แต่ต้องเลือกเวลาอู้นะ เขาก่ำลังโขด ก่ำลังเคียด เขาก่ำลังมัวเล่นอยู่ จะไปอู้หื้อเขาในสิ่งตี้เขาบ่อยากจะฮับ มันตึงมีโอกาสของมัน มันตึงมีโอกาสตี้เฮาจะแทรกน้ำธรรมกำสอนของพระพุทธเจ้าเข้าไปเนี่ย ลองมาสังเกตผ่อครูบาอาจ๋ารย์บรรพบุรุษของเฮานี่ เปิ้นหาโอกาสตี้จะแทรกน้ำธรรมกำสอนของพระพุทธเจ้า หื้อแก่หมู่เฮาตังหลายเนี่ย เปิ้นจะเอาไปแทรกไปฝังไว้ในจารีตประเพณีต่างๆ จะเลี้ยงผีขุนน้ำ ก็ต้องมีพิธีกรรม มีพิธีกรรมอะหยังต่างๆ ในพิธีกรรมต่างๆ เหล่านั้น ส่วนนึ่งก็คือมีสามัคคีธรรม ความเป๋นน้ำนึ่งใจ๋เดียวกั๋น ต้องเกาะกุมลุมลากั๋น บ่ใจ้ว่าเลี้ยงผีขุนน้ำไปคนเดียวโปกโคกโปกโคก อย่างกับเปิ้นไปบนผีนี่ บ่ใจ้อย่างอั้นลูก เนี่ย นี่วันพูกวันฮือนี่จะมีนี่ ลงผีมดผีเม็งผีแมงนี่ อันนั้นก็เป๋นจารีตประเพณีนะ แต่ว่าครูบาอาจ๋ารย์ของเฮาเปิ้นก็ได้แทรกธรรมะเข้าไป ธรรมะของพระพุทธเจ้า บางคนไปตำหนิติเตียนจารีตฮีตฮอยต่างๆ ฮ้องเข้าเอาขวัญ เลี้ยงผีปู่ย่า ตลอดจ๋นเถิงส่งเคราะห์เดาะนาม ขึ้นเต้าตังสี่ เลี้ยงผีขุนน้ำ เลี้ยงผีปู่ย่าหมู่นี้แหละเนาะ ผีมดผีแมงหมู่นี้ ล้วนแล้วแต่เป๋นจารีตประเพณีอันนึ่ง แต่ในจารีตประเพณีต่างๆ เหล่านั้น มันมีคติธรรมอยู่ในหั้น ปราชญ์โบราณของคนเมืองเฮาเปิ้นฉลาด ภูมิปัญญาเปิ้นลึกซึ้ง เฮาตวยบ่ตัน พอเฮาตวยบ่ตัน เฮาจะตัดขว้างเลยทีนี้ หาว่าไร้สาระ บ่มีประโยชน์ บ่เป๋นวิทยาศาสตร์ พิสูจน์บ่ได้อีลู่ บางอย่างเฮาบ่จ๋ำเป๋นจะต้องพิสูจน์ได้เนี่ย บางคนก็บอกว่า ไม่ได้ จะเยียะอะหยังต้องฮู้ก่อนก่าว่าผลมันจะเป๋นอย่างใด บางอย่างนี่เฮาบ่ฮู้ลูว่าผลมันจะเป๋นอย่างใด แต่เฮาก็เยียะ เยียะไปต๋ามเปิ้นนั่นเนาะ เยียะไปตวย กึ๊ดไปตวย ตี้มันถูกก็เยียะดีๆ ตี้มันบ่ถูกก็เยียะเบาๆ หน้อยเอี้ยเนาะ กว่าจะหื้อมันฮู้ได้ทะลุปรุโปร่งนั้น เปิ้นบ่เยียะกั๋นแล้ว อย่างพระอริยะเจ้าตังหลายเนี่ย พระอริยะเจ้า พระอริยะบุคคลนี่ เปิ้นบ่เยียะหยังแล้ว เพราะเปิ้นเถิงตี้สุดของตี้สุดแล้ว กรรมเปิ้นไม่มีแล้ว วิบากเปิ้นก็จึงบ่มี เปิ้นดับ เพียงแต่ว่าประคับประคองธาตุสี่หื้ออยู่ไปต๋ามอายุของมันเท่านั้นเอง แต่ว่าหมู่เฮาตังหลายนี่ โอ้ ยังจุ๋มปู้จุ๋มแม้นอยู่นี่ ก็ต้องเยียะไปทำไป อันใดมันมีประโยชน์เกื้อกูลแก่ตั๋วเองและสังคม ข่มจิตข่มใจ๋เยียะไปเต๊อะ ญาติโยมตังหลาย บ่ต้องไปหื้อใผยกย่องสรรเสริญยินดีสีขาตวยกับเฮาอะ เรื่องของเปิ้น เปิ้นจะยินดีสีขากา เปิ้นจะยกย่องสรรเสริญกา ก็เรื่องของเปิ้น แต่ก๋านเยียะก๋านทำนั้นมันเรื่องของเฮา เรื่องของเฮา เฮาจะทำบุญทำตานเรื่องของเฮา เฮาจะฮักษาศีลเรื่องของเฮา เฮาจะไหว้พระสวดมนต์เจริญเมตต๋าภาวนาเรื่องของเฮา นี่ จะมาฟังว่า โอ้ เดี๋ยวเขาจะเล่าหัว เดี๋ยวเปิ้นจะตำหนิเอา กั๋วเปิ้นดูหมิ่นดูแคลน มันว่าบ่จ้างว่าบ่แก่น ก็เรื่องของเฮาอะ คนมันจะว่านั้นเรื่องของคนตี้มันว่า อ้าว พิธีกรรม เปิ้นบอกไหว้พระเน่อ เฮาก็ไหว้พระ เฮาก็ว่ากั๋นดังๆ หน่อย ปูนปากปูนคอ จะไปมุบมิบมุบมิบ บ่ปูนปากปูนคอสักเตื้อ ก็บ่ปูนมนต์หกสักเตื้อก่ะเนาะ จ๋มอยู่ในหั้นน่ะ ว่าหื้อมันผดๆ มันจะได้เหมือนกับเฮาตกหลุมอะ เฮาตกหลุมแล้วเฮาโม่งโล่งขึ้นมา เฮาหาตี้เกาะตี้ก๋ำได้ลูก เฮาตกอยู่ในน้ำ ลอยน้ำมองล่องมองล่อง ไปหันใส่เข็ดไม้ หันใส่ขอนไม้มาก็เกาะเลยเอะเนาะ เวลาเฮาว่ากำไหว้พระฮับศีล กำหยาดน้ำ กำถวายสังฆทานนี่ว่าหื้อมันดังๆ อธิษฐาน อธิษฐานอยู่ในใจ๋ นั่นก็ไปแถมอย่างนึ่ง อธิษฐานออกมาตางปากก็แถมระดับนึ่ง ก๋านอธิษฐาน แต่ก๋านกล่าวกำวจีกรรมนี่ต้องว่าหื้อมัน หื้อคนตี้อยู่ใก้ๆ เฮาได้ยินตวย อย่างก้อยตี้สุดก็หื้อหูของเฮาเนี่ยได้ยิน เพราะหูกับปากนี่มันเป๋นกู้อริกั๋นลูก มันมากู้กั๋น หูกับปากนี่ มันอยู่ห่างกั๋นบ่เถิงคืบอะ วันดีคืนดีมันเถียงกั๋นนะ ระหว่างหูกับปากนี่ ก็กูได้ยินอย่างเอี้ย ก็มึงว่าอย่างอั้นน่ะ หูกับปากห่างกั๋นบ่เถิงคืบ แต่เวลาจะด่าเขานะ จะด่าเปิ้น จะเล่าขวัญเปิ้นเนี่ย ระวังเน่อ เฮาด่าเปิ้นนี่นะ สมมุติว่าเฮาด่าเปิ้นนี่เหมือนกับเฮาเอาสารพิษพ่นไปเนาะ พ่นจะหื้อคนอื่นได้รับสารพิษจากเสียงอะ เฮาพ่นสารพิษชนิดนั้นออกไป คนอื่นตี้อยู่ ตี้กว่าจะได้ยิน กว่าจะได้ยินกำแจ้งกำด่าของเฮานี่นะ มันอยู่ไก๋อยู่นะ แต่ว่าหูเฮานี่ก็อยู่ใก้อะ อยู่ใก้ อยู่ใก้กว่าคนอื่น เพราะหูเฮานี่อยู่ห่างจากหู ห่างจากปากเฮามันบ่เถิงคืบอะ เวลาว่าอะหยังออกไปเนี่ยก็ หูเฮาเนี่ยได้ยินก่อนเปิ้น ถ้าเฮาว่าดี อู้ดีตี้มีประโยชน์ อู้ม่วนจ๋าหวาน ก็หูเฮานี่แหละได้ยินก่อนเปิ้น เฮาก็ดีอกดีใจ๋ แต่ถ้าเฮาไปแจ้งไปด่าเปิ้น ไปเล่าขวัญเปิ้น แจ้งด่าเขา เล่าขวัญเขา ติฉินนินทาเขา กว่าเขาจะได้ยินน่ะ เฮาต้องได้ยินก่อนแล้ว เพราะหูเฮามันอยู่ใก้ปากเฮาเหลือเขาก็แน่ จะอั้นก็ต้องระวังหน่อยนี่ เนี่ย กึ๊ดนะ เอามาหื้อกึ๊ดกั๋นมาค่ำมาคืนอย่างนี้ ต่อไปจะได้กึ๊ดแล้วเหรอ โอ้ ถ้ากูจะว่ามันอย่างหื้อใผนี่ หูเฮาจะได้ยินก่อนคนนั้นน่ะ ถ้าเฮาว่าหื้อเขาในตางตี้เสียหายๆ อะ เฮาต้องก๋านจะหื้อเขาได้ยินกำเสียหาย เฮาก็ได้ยินก่อนเขาอะ เฮาก็เสียหายก่อนเขาอะ แต่งทำท่าบ่ยอมฮับอี้ลู่ ตางตี้บ่ยอมฮับ ตางตี้บ่น่าจะฮับก็คือ เสียงตี้มันเข้ามาจากกำผรุสวาจาของคนอื่น มันเข้ามาก็หื้อมันเติ๊กหูนี่ ล้อเละลงไปเหีย แต่ตี้เฮาจะไปว่าหื้อคนอื่น ก็นี่ก็เช่นเดียวกั๋น เฮาจะไปกึ๊ดว่ามันเติ๊กหูเฮาแล้วมันล้อเละลงนี่ มันบ่ล้อเละนะ มันเข้าไปในใจ๋เปิ้นตวยน่ะ กึ๊ดใจ๋ผ่อเน่อ อุ้ย กึ๊ดใจ๋ผ่อ ต่อไปจะเยียะหยัง จะว่าหยังหื้อใผ ระวังหื้อดี จะเล่าขวัญใผ ระวังหื้อดี เผลอๆ เล่าขวัญตั๋วเก่านะ คนเฮามันเป๋นอย่างอั้นก็มี อันนี้ก็ศีละอันพันละน้อย ว่ากั๋นมา ฝากกั๋นไป เฮาอยู่ด้วยความไม่ประมาท ความไม่ประมาทก็คืออยู่ด้วยความบ่เผลอ บ่พลั้งเผลอ บ่สะหล่าใจ๋ บ่ดูหมิ่นดูแคลน บ่ดูหมิ่นดูแคลนไฟ ไฟซี่เดียวเนาะ ไฟซี่เดียว เมื่อปัดแล้วมันเผาป่าได้ตึงป่า สันใด กิเลสความไม่ดีตังหลาย ถ้ามันออกมาตางปากน้อยเดียว แต่เมื่อน้อยเดียวนั้นมันมีเชื้อ มันไปปะใส่เชื้อของมันแล้ว มันก็สามารถตี้จะขยายไปได้ บางคนเป๋นแผลน้อยเดียวตี้มือ เป๋นแผลน้อยเดียวตี้เท้า ตี้หัวแม่ตี๋น หัวแม่เท้า เป๋นแผลนิดหน่อยเต้าอั้นน่ะ แผลเสี้ยนต๋ำ หนามปัก แต่ว่าสะหล่าใจ๋ประมาท บ่ฉีดยุกฉีดยา บ่กิ๋นยา บ่ใส่ยา ป่อยมันอดทนเอา วันพูกมาปองแดงปะลึง มันเข้าหลายๆ วันเข้าก็จากปองแดงปะลึง ก็ออกจ้ำๆ เอาไปเอามาก็เป๋นเลือดเป๋นหนอง ต๋อนนี้ก็เซาะยามาใส่ พอเซาะยามาใส่ กว่าจะใส่ยาได้ เปิ้นเรียกว่าเชื้อโรค มันเข้าไปเหียแล้ว บ่ว่าจะเป๋นเชื้อโรคแบบตี้มีตั๋ว เชื้อโรคแบบไม่มีตั๋ว ไม่มีตั๋ว บ่มีชีวิต ก็คือเชื้อโรคตี้เป๋นสารเคมีต่างๆ มันเข้าไปในแผล เมื่อเข้าไปในแผลแล้วมันก็ลุกลาม จากแผลน้อยเดียวบางคนเถิงกับตัดตี๋นตัดมือ เพราะว่ามันเน่า มันเฟะ มันเละ มันเสียไปเหียแล้ว เมื่อใหม่ๆ นี่บ่สนใจ๋ เป๋นหยังนิดหน่อย นิดหน่อย ถ้าเกิดมันติดเชื้อแล้วก็ โอ้ ต้องตัดทิ้งแล้วนะ ความดีและความไม่ดีทั้งหลายก็เหมือนกั๋น เฮาอย่าไปกึ๊ดว่ามันน้อยเดียวมันบ่สำคัญ น้อยเดียวมันเป๋นหยังนา น้อยเดียวมันเป๋นหยังนา พอมันติดเข้าไปแล้วมันก็ลำบาก มันจะไปติดเชื้อขึ้นมา บุญกุศล เมื่อเฮาทำลงไปอย่าไปกึ๊ดว่ามันน้อย ทำบุญน้อยๆ แต่มันได้ผลนักก็มี ทำบุญนักๆ แต่ได้ผลน้อยก็มี เออ เรื่องของเวรของกรรม เรื่องของบาปของบุญ มันจะเอากำกึ๊ดบ่ดายบ่ดายมากึ๊ดนี่มันกึ๊ดได้ยาก เพราะมันเป๋นเรื่องละเอียดลึกซึ้งเหลือเกิน ก็อยู่กั๋นไปศึกษากั๋นไป ฟังไปเรื่อยๆ ตุ๊เจ้าต๋นใดเปิ้นมาอู้มาจ๋ามาแนะนำ แล้วนำมาประเมินดูตั๋วเก่าเฮา ก่อนจะหลับก่อนจะนอนไปคืนคืนนึ่ง พิจารตงพิจารณาผ่อลู แต่เจ๊าผ่านมานี่ เฮาเยียะอันใดนัก ตังดีนักก็ว่าตังบ่ดีนัก เอามาเป๋นบทสรุป บันทึกไว้ในความทรงจ๋ำ วันพูก ตี้แก้ไขได้ก็แก้ไข ตี้แก้ไขบ่ได้ก็เบาๆ ลงหน่อย เบาๆ ลงหน่อย วันนี้ไปเล่าขวัญเปิ้นห้าคนละ วันพูกนี้ต้องลดลงละ บ่หื้อมันเถิงห้าละ ถ้าบ่เล่าได้เหียก็ซ้ำดี ถ้าบ่แจ้งบ่ด่าบ่บืนปากใส่ใผได้ซ้ำดีนะ ถ้ามันอดบ่ได้เลยแฮงก็เบาลง จากห้าหื้อมันเหลือสี่เหลือสามก็ยังดีเนาะ จะหลับจะนอนกั๋นแล้วก็ว่าจะใดนี่ โอ้ย หลับฟังตวยก็มีนี่ จะใดนี่ เอา ลุก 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 มาฟังก่อนเนาะ ฟังตี้เปิ้นร่วมมีจิตเจตนาร่วม ร่วมกึ๊ดร่วมสร้างร่วมสนับสนุน กิจกรรมของตางราชก๋านของกรมอุทยาน ตี้ม่อนพระศรีสองเมืองดอยนางแก้ว เต้าตี้ผ่านมาก็มีผู้ได้ร่วมกั๋นสนับสนุนในกิจกรรมหลายอันหลายอย่างเนาะ แต่วันวานนี่ได้ไปร่วมกิจกรรมกับเปิ้น เปิ้นมีก๋านเทพื้น ตางเจ้าหน้าตี้ตางฝ่ายบริหารจัดก๋าน ตี้ม่อนพระศรีสองเมืองนั้น ตะวานี่ เปิ้นมุงหลังคาต่อจากอาคารตี้มีอยู่แล้วนั้นแถมนิดหน่อยนะ เออ เปิ้นมุงแถมน้อย เอาไว้ของ เอาไว้จัดตี้กับข้าวกับป๋า เวลามีก๋านมีงานเลี้ยงพระเลี้ยงเจ้าเนี่ย ตังหลังอะ ตี้เฮาหัน ตี้เฮาจั่งไปร่วมบริการกั๋นเตื้อนั่นนะ บ่าเดี่ยวนี้เปิ้นเทพื้น เอาซีเมนต์ไปเทละ ตะวานี่เสี้ยงซีเมนต์ไปอยู่ 8 คิว 8 คิวนี่เปิ้นเอาใส่รถขึ้นไปนะ เอาไปเถิง เอาไปถอก ถอก ถอก แล้วก็คนก็ขนกั๋นขึ้น โอ้ ตะวานี่มีผู้ไปร่วมกั๋นนักหนาปาป้าน ปี้น้องสองตำบล ตำบลแม่เจดีย์เขต 1 ตำบลแม่เจดีย์เขต 2 อาศัยก๋ำลังศรัทธาของป้อกำนันตังสองตำบลนะ ได้จ้วยกั๋นประกาศประชาสัมพันธ์เจิญจวนป้อกำนัน ผู้ใหญ่บ้าน ผู้ช่วย อบต. ราษฎรตังหลายตังหมดตังมวล ไปกั๋นจัดนักจัดหลาย ห่อข้าวกั๋นไปกิ๋นกั๋น ก็เสร็จไป เทเสร็จเรียบร้อย ศาลาก็มุงแล้วเสร็จเรียบร้อย วันนี้เปิ้นก็มีก๋านไปก่อฝา แล้วก็ไปเทลื้มหั้นแถมหน้อย แล้วก็จะติดตาข่าย ติดตาข่าย กั๋นขี้เยื่อขี้โยก กั๋นสิ่งตี้บ่พึงปรารถนามันเข้าไปในรบกวนในสถานตี้ตี้จะเก็บวัสดุสิ่งของตี้ตังหลังเน่อ ถ้าใผมีเวลาไปยื้อผ่อ พร้อมกั๋นนั้นตะวานี่ก็มีญาติโยมตี้ไปร่วมทำบุญก็มากหน้าหลายต๋าเหมือนกั๋น ตี้เปิ้นไปฮ้ายไปฮอมเนาะ ก็มีคุณกัลยา จอมแก้ว ถวายพระศรีสองเมือง นี่เปิ้นฮอมมาใน 100 บาท นางสาวดวงพร จันทคาต อันนี้ร่วมทำบุญตี้ม่อนพระศรีสองเมือง 200 บาท แล้วหมายมีเด็กหญิงพิชยา พิชชาพร สุนันตะ อันนี้วันตี้ 6 ตะวานี่กั๋นเนาะ ได้บริจาคร่วมสมทบมานี่แถม 200 บาท อนุโมทนาเน่อ โอ้ ตะวานี่หมายมีคุณ ปสจ. ปรีชา อำพันธ์ ปสจ. ปรีชา อำพันธ์ ปุ้นอยู่อำเภอเวียงแก่นปุ้นน่ะนี่น่ะ อำเภอเวียงแก่น จังหวัดเจียงของปุ้นนี่ ไปเจียงใหม่มาว่ะ โอ้ คุณโยมผู้หญิงอะ เออ คุณโยมผู้หญิงของคุณโยมปรีชา อำพันธ์เนี่ย เออ ก็ได้ร่วมบริจาค เออ ขึ้นไปแวะไปผ่อไปกอย หันว่าเปิ้นเยียะดีทำดี ก็ร่วมบริจาคหั้น 1,000 บาท เออ สาธุอนุโมทนาเน่อ ถัดมาก็มีนายสมชาย คำแสง อันนี้ก็เหลียวไปเหลียวมาผ่อ โอ้ ตี้นี่เปิ้นก็มีก๋านใจ๊ไฟฟ้าเหมือนกั๋นลู ก็ร่วมบริจาคค่าน้ำค่าไฟ 20 บาท ม่อนพระศรีสองเมือง ถัดมาหมายมีนายประสิทธิ์ สุนันตะ อันนี้ก็นายประสิทธิ์ สุนันตะ อันนี้ก็ร่วมถวายตี้ม่อนพระศรีสองเมือง 200 บาท ญาติโยมตังหลาย ตี้ฮ้ายตี้ฮ้อมกั๋น เดี๋ยวก่อนเน่อ มีไปแถม คุณประสิทธิ์ สุนันตะ 200 บาท กิจกรรมตี้ยังจะมีอยู่ก็คือเกี่ยวกับก๋านสร้างเหรียญเนาะ แล้วก็ก๋านจะยกยอดฉัตรพระธาตุเจดีย์ ยกยอดฉัตรพระธาตุเจดีย์ของม่อนพระศรีสองเมืองเนี่ย ในเดือนมีนาปู้นก่อน ยกยอดฉัตรนี่นะ แต่ว่าตี้จะมีงานวันเร็วๆ ด่วนๆ นี่ก็คือวันตี้ 14 วันตี้ 14 กุมภาเนี่ย วันตี้ 14 กุมภาเนี่ย โอ้ วันนี้สำคัญเหลือตวยเนาะ วันตี้ 14 กุมภา อันนี้ก็เป๋นวันตี้ โอ้ เฮาจะต้องอำลาอาลัยกับบุคคลตี้สำคัญของเฮาเน่อ วันตี้ 14 นี่ เปิ้นจะโยกจะย้ายจะขยายฐานะไปบริหารในตี้อื่นต่อไป ก็คือนายอำเภอเวียงป่าเป้าของเฮานี่ จะย้ายไปอยู่ตี้อำเภอพาน ปี้น้องอำเภอพานเตรียมตั๋วเน่อ จะต้อนฮับนายอำเภอดีๆ เออ จะได้ไปอยู่บริหารตี้อำเภอพาน โอ้ มาอยู่เวียงป่าเป้านี่ได้ดิบได้ดีแต๊ๆ บ่ว่าจะเป๋นตางคณะสงฆ์ คณะข้าราชก๋าน ปี้น้องจาวบ้านเข้าเถิงสิ่งตี้ดีๆ สนับสนุนเต็มตี้ โดยเฉพาะอย่างยิ่งม่อนพระศรีสองเมืองนี่ ถ้าบ่มีนายอำเภอวุฒิกร คำมานี่ ก็นักแก๋อยู่เน่อ ป่านนี้จะไปเถิงไหนบ่เถิงไหนก็บ่ฮู้นะ เออ ก็ขออนุโมทนาปี้น้องตางอำเภอพานเน่อ จะได้ฮับคนดีๆ ไปเป๋นป้อบ้านป้อเมือง ถัดมามีแม่อุ๊ยลา โยนิดนะ นี่ร่วมทำบุญม่อนพระศรีสองเมือง เท่าไรไม่รู้ เออ แล้วก็ใผตี้จะจองเหรียญก็บอกมาเน่อ หลังไมค์ หลังไมค์ จองเหรียญ เหรียญพระศรีสองเมือง เออ จะทำครั้งเดียว ครั้งแรก ครั้งสุดท้าย ทำเต้าจ๋ำนวนผู้จอง สมมุติว่าเปิ้นจอง50 คนเนี่ย ก็จะทำเหียสัก60 เหรียญ นี่ เผื่อไว้เหียสัก10 เหรียญนั่นนะ เผื่อนักก็บ่ได้ งบประมาณบ่มี เพราะฉะนั้นใผใค่ได้ก็ต้องจอง ถ้าบ่จองนี่ถือว่าเสี่ยงนะ จะได้บ่ได้บ่ฮู้เน่อ 100 ปี๋ 1000 ปี๋ไปหน้านี่บ่ฮู้ว่าใผจะมีใผเยียะใผทำพ่อง เจ้นเฮานี่บ่มีใผเยียะทำแล้ว จะทำครั้งนี้ครั้งแรกครั้งสุดท้าย สัญลักษณ์ของม่อนสีสองเมือง คือเมืองเจียงใหม่และเมืองเจียงฮาย มีสัญลักษณ์อยู่ตี้ดอยนางแก้ว แดนต่อแดน สูงสุดของม่อน ไปตางใต้ก็เป๋นต้นน้ำแม่กวง มาตางเหนือก็เป๋นต้นน้ำแม่ลาว อยู่บนม่อนหั้น เนี่ยเปิ้นเรียกว่าม่อนสีสองเมือง วันตี้ 14 กุมภาเนี่ยจะมีก๋าน ถวายผ้าป่า เก้าอี้ โต๊ะ โต๊ะพับ แล้วก็ต้นไม้ ต้นดอกนะ ต้นดอก ดอกตี้มันอยู่ในป่านั้นก็จะมีดอกเสี้ยว ดอก หยังอะ เขาเรียกว่า ดอกเสี้ยวป่า ฤดูเนี้ย ถ้าหากว่าเฮาขี่รถผ่านไปผ่านมา เฮาจะหันดอกขาวๆ ตี้มันแซมซ้อนตะหมู่ในป่านั่นน่ะ นั่นน่ะคือดอกเสี้ยว เสี้ยวป่า เฮาจะเอามาปลูก ย้ายหนตาง อันนี้ก็ต้องมีงบประมาณ ต้องซื้อเนาะนี่นะ ต้องไปซื้อของเปิ้น ซื้อมาปลูก ใผจะฮ้ายจะฮอมก็ปลูกฮอมกั๋นไป นางบัวลอยใจจาย นี่จองพระสีสองเมืองสามองค์ 300 บาท ได้เลย ไม่มีปัญหา จองเหรียญหนึ่งเหรียญ แม่วิลาโยนิด แม่วิลาโยนิด บ้าน หมู่ 1 ตำบลเวียง อันนี้ก็อนุโมทนาเนาะ ถัดมาศรัทธานางพรพิมลดีแท้ นางจำเนียรวงศาลี แม่เฉลียวชัยวงศ์ นางพรทิพย์ คำวงศา อันนี้บริจาคเป๋นจตุปัจจัยมานี่เนาะ เต้าใดบ่ฮู้เนาะ เป๋นปันอยู่นะเนี่ย อยู่ในซองนี่ ก็ว่ารวมกั๋นหลายคนฮู้เนาะ อันนี้ก็ตี้ม่อนพระศรีสองเมือง พร้อมกั๋นนั้นตะวานี่มีคุณโยมผู้ใจ๋ดีเนาะ โยมผู้ใจ๋ดี ใจ๋บุญใจ๋กุศล กึ๊ดใจ๋ตัน หันใจ๋ได้ ก็ได้ถวายอุปกรณ์อำนวยความสะดวก ก็คือได้ถวายกล้องวงจรปิด ไว้ตี้ ณ ม่อนพระธาตุศรีสองเมือง ดอยนางแก้ว ถวายกล้องวงจรปิด ชุดหนึ่ง เนาะ มีกล้องแปดตั๋ว มี เครื่อง มีหยังพร้อมตี้จะผ่อได้ มันยังบ่าเดี่ยวนี้ สามารถตี้จะผ่อได้เลยว่าเมื่อคืนนี้มีใผไปเยียะก๋านเยียะงานตี้หั้นพ่องนี่นะ บ่ใจ้ว่าป้องกั๋นขโมยนะ ขโมยนี่มันต้องป้องกั๋นตึงบ่ได้ เพียงแต่ว่า เอาไว้ผ่อไว้ว่า เวลาศาลาไปทำก๋านทำงานตี้หั้นมันบ่ตันกาอย่างใดกาอย่างเนาะ สงสัยจะใดก็จะได้เอิ้นได้ถามกั๋น อันนี้ก็ เนี่ย คนตี้เปิ้นกึ๊ดใจ๋ตันหันใจ๋ได้ก็มีนางสาวพรรณิตรา พรหมมินทร์ นายทรงกรด ถาวร พร้อมด้วยคณะ น้อมถวายกล้องวงจรปิดไว้ ณ ม่อนพระธาตุศรีสองเมือง อันนี้ก็ ก็ อันนี้เป๋นยอดมัน ยอดถวายนะ 2,360 บาท อันนี้ยอดถวาย แต่ว่า ชุดกองนึ่งมัน 2-3 หมื่นกั๋นนะ เปิ้นถวายเกิ่งนึ่งอะ สมมุติว่าราคากอง 20,000 เปิ้นก็ถวาย 10,000 เนี่ย เอาคิดราคาเกิ่งเดียว แต่ว่ากองนั้นนี่ ติดไปแปดตั๋ว แล้วพร้อมชุดพร้อมอย่างนั้น ยังเต้าใดนั้น เปิ้นยังบ่แจ้งมาเตื้อเน่อ ถ้าแจ้งมาก็จะได้แจ้งหื้อหมู่เฮาตังหลาย พร้อมกั๋นนั้นก็มีผู้เปิ้นบอกว่า หลวงตา รายนามผู้ร่วมโรงทาน ในวันตี้ 14 นี่ โรงทานตี้จะเอาไปม่อนพระศรีสองเมืองนี่ ในนามของคุณแม่วิไลพร คลื่นสีขาว มีพระครูปลัดอนันต์ 300 บาท พระภานุพงศ์ 300 บาท คุณป้าล่าในเวียง 100 บาท คุณหมอน้อง 100 บาท ป้อกำนันศรีทัน 100 บาท คุณประนอม ธรรมสอนก้าเนาะ ประนอม 100 บาท คุณแม่เพ็ญศรี 100 บาท คุณลุงอินทร์ 100 บาท คุณจันทร์สวย 100 บาท คุณกฤษณา 100 บาท คุณอรวรรณ 100 บาท คุณนวชน 100 บาท คุณแม่ทอง 100 บาท คุณสุธีรา 100 บาท ในนามของแม่วิไล คลื่นสีขาว รบกวนหน่อยเน่อวะ อ่ะ รบกวนก็รบกวนเนาะ อ้าว ใผจะมีหยังไปก็ไปเน่อ วันตี้ 14 กุมภา เฮาไปปะกั๋นตี้ม่อนพระศรีสองเมือง วันนี้วันตี้มันหยัง วันตี้ 7 วันตี้ 7 ก็ขออนุโมทนากับศรัทธาญาติโยมทุกผู้ทุกคนเน่อ ตี้ร่วมกั๋นเป๋นเจ้าภาพนั่นนั่นนี่นี่ เฮาก็กึ๊ดว่า เฮาสานต่อเจตนาของครูบาอาจ๋ารย์เฮา เปิ้นกึ๊ดดี มีประโยชน์ เกื้อกูลทั้งทางโลกและทางธรรม บางคนบางท่าน เฮาอาจจะบ่เปิงอกบ่เปิงใจ๋ในส่วนตั๋ว แต่ว่าสิ่งตี้เปิ้นทำไปนั้น มันมีประโยชน์เกื้อกูลแก่ชาวโลก พหุชนะหิตายะ พหุชนะสุขายะ เนี่ยเนาะ เป๋นประโยชน์ เป๋นความสุขแก่คนหมู่มาก แก่คนทั้งหลาย เฮาก็สนับสนุนนะ เฮาอย่าไปกึ๊ดว่าบ่ใจ้กำกึ๊ดของเฮา เฮาบ่สนับสนุน เฮาบ่ดำเนิน เฮาบ่ส่งเสริม มันก็เรียกว่า เฮาบ่มีธรรมอะเนาะ มันก็กึ๊ดไปอย่างนั้น แต่ถ้าเฮามีธรรมะอยู่ในใจ๋แล้ว อันใดดีเปิ้นทำดีเฮาส่งเสริม ตี้เปิ้นทำไม่ดีเฮาก็คัดค้าน คัดค้านโดยตรงบ่ได้ก็คัดค้านโดยอ้อม คือก๋านบ่หื้อความร่วมไม้ร่วมมือ บ่ร่วมสนับสนุน นั่นเรียกว่าเฮาคัดค้านทางอ้อม เอ้า คืนนี้ 093-272-2499 ใครไม่หลับก็ติ๊งๆ มา ถ้าหลับแล้วก็แล้วไป เดี๋ยวก็วิทยุจะดังโซ่ๆ แล้วเน่อ 093-272-2499 จักยาวต่อไปเลยเน่อ บ่มีก๋านคั่นรายก๋านละ ก็ว่าโทรศัพท์บ่ดี นี่ มีมาก่อนนี่ 093-272-2499 อ่ะ สายใหม่ๆ เข้ามาลูก โอ้ นั่งอู้คนเดียวเหมือนกั๋นเมื่อคืนนี่ ถ้าจะนั่งอู้คนเดียวแต่เฮ้ย ไลน์ก็บ่หันหอ มีไลน์อยู่ ไลน์ใผนี่ คนก๋าง อ้าว ว่าได้คุณมนต์ฟังอยู่ไหม เออ โอ้ ดักปิ้งแต่หอ ว่าจะได้ ว่าจะได้คนพะเยา ฟังอยู่หรือเปล่า คนพะเยาว่าจะได้ โอ้ ดักปิ้ง อะหยังต้องขัดข้องหยังสักอย่างละ ขัดข้องสักอย่างละ นอนฟังตุ๊ลุงดอยอยู่ อ้าว ปะโธ่ ห่มผ้าตุ้มเหีย ตึงตุ้มตึงห่ม ปะโธ่ เออ ว่าจะได้ ตึงตุ้มตึงห่ม ปะโล ปากบื้อเหมือนหมู คนเกิดปี๋หมู บ่ใจ้จะได้ คนนี่มันบืนปากใส่เปิ้นนะกะ จั่งปากบื้อ ระวังหื้อดีเน่อ ฟังอยู่ ฟังอยู่ แม่ขจารย์ฟังอยู่เนาะ เออ แม่ขจารย์ เออ วันนี้หยังดักปิ้งนี่สายโทรนี่ ว่าจะได้ โทรเข้ามา เจริญพร ว่าได้นะ เจ้า กราบไหว้สาเจ้า แม่กำนวนเจ้า เออ เออ นั่นโทรบ่ได้เจ้า มันจะได้น่ะ โทรบ่ได้ โทรบ่ดีนะ มันว่าจะมาฮู้ปะยะ เหรอ เออ นั่น เจ้า โทรบ่ได้เจ้า บ่ได้จ่ายสตางค์ให้มันกะหา เออ สงสัยเนาะ เจ้า มาฟังอยู่ เออ ฟังคนเดียว อยู่คนเดียว เออ อนุโมทนาเน่อ ขอบคุณหลายๆ เน่อ แม่คำนวณเน่อ เจ้า อ้าว ขอบคุณ สาธุ เจ้า สาธุ อ้าว หลับดีฝันดี ไปมีว่ะ ป้อแม่ปี้น้อง เออ โทรเข้ามาบ่ได้ว่ะ ถ้าจะบ่ได้จ่ายสตางค์หื้อมันนี่ เรื่องของเรื่อง เออ มันหมดสตางค์เมื่อใดนี่ บริการเช็คยอ 558 คุณมียอด 25 บาท เถิงวันตี้ 17/02 ปี๋ 2022 ปู๊น เออ เออ ก็ยังบ่หมดเวลาเตื้อลูก มันเป๋นจะใดของมัน อ้าว เรื่องของเรื่องเทคโนโลยี เจริญพร กราบไหว้สาเจ้า ตุ๊ลุงดอยเจ้า ว่าจะใดเจ้า แม่อุไรวรรณบ้านล่องเจ้า อ๋อ คือ วันนี้ เบอร์น่ะ เออ เบอร์นั้นบ่ติดอะ บ่ติด เออ กูเตียก็โทร ขนาดโทรติดอยากตุ๊ลุงดอยเจ้า เออ ก็โทรมาเหมือนกั๋น บ่ตันเปิ้นเนาะ บ่ตันเปิ้นเจ้า วันนี้ โทรส่วนตั๋วเลยอะ วันนี้บอกคือมันก็บ่ เจ้า เจ้า อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ขอบคุณหลายๆ เจ้า โจคดี โจคมีชัย อ้าว 086-181-0423 เอาเข้าไป เบอร์สำรองเน่อ 086-181-0423 ตันก็โทรเข้ามา ไม่ทันก็ว่ากั๋นใหม่ เจริญพร เจ้า หลวงตาต้องใช้เบอร์นี้แล้วค่ะ เบอร์ของหลวงตามันหมดเวลาแล้ว หมดเวลาแล้วกะ ฮะ หมดเวลาแล้วกะ เบอร์นั่นแหละ เออ เบอร์สถาน เบอร์ 99 นั้นมันหมดเวลาแล้ว ไม่สามารถติดต่อเลขหมายนี้ได้ เออ นั่นเต๊อะ เออ หลวงตาก็จะต้องใช้เบอร์ส่วนตัว 423 เจ้า บอกเขาใหม่ ใจ้เบอร์ 423 นี่แหมอี้เนาะ อ่ะโธ่ เจ้า 423 นี่ติด เออ อนุโมทนาเน่อ เจ้า สาธุ สาธุ 0861810423 ว่าจาใดป้อน้อย เจริญพร ครับ นมัสการครับ ว่าจาใด เบอร์นั้นโทรบ่ติดอะ ฮะ เบอร์นั้นโทรบ่ติดอะ ครับ เบอร์นั้นโทรบ่ติดครับ เออ บ่ติดจั่งมัน ปล่อยมันอยู่หั้นเนาะ อันนี้อย่ามาอู้อย่างเดียว เราว่าก็อู้หลังไมค์อะเนาะ เออ ได้เลยก่ะ ได้กี่องค์เดี๋ยวนี้ ฮะ ได้กี่องค์ โอ้ ได้ 11 12 องค์แล้วครับ อัลโหล เก่งนี่ ป้อน้อยนี่เนาะ ครับ ครับ อนุโมทนา ครับ สาธุ สาธุ จองแล้ว จองเหรียญจองพระตี้ป้อน้อยผล เมืองปาน ได้ 10 กว่าองค์แล้ว เจริญพร ไหว้สาเจ้า บ้านปาง ตำบลทุ่งยาง อำเภอดอกคำใต้นะเจ้า จ้า ยังชัดเจนดีเลย เสียทีโทรเบอร์นั้นบ่ติด ติด นั่นลง 99 นั่น ไม่ 2499 บ่ติดอะ เจ้า เออ บ่ติดจะมัน วันหน้าจะบอกหมอกหื้อมันกำมะ เออ แล้วแม่อุ๊ยได้เหรียญกับเปิ้นแล้วอ่ะ ไม่อยากฮู้ออกชุเล่ชุเล่ฮู้ เออ บ่ใจ้ภาษาบ้านเฮาสักกำ เออ กำลังใจ๋นะเจ้า ฟังชัดเจนดี อนุโมทนา สาธุเน่อ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า 0861810423 เจริญพร สวัสดีเจ้า ตุ๊ลุงน้อย ลูกไหนมา จากบ้านเสด็จ บ้านทรายทอง ลำปาง อำเภอเมืองเจ้า อ๋อ ทรายทอง อำเภอเมือง ลำปาง เจ้า ยังเหรียญนี่ยังลำปางนี่คือจองไหนเจ้า ลำปางนี่จองตี้ท่านอาจารย์มหาสมชาติเน่อ อาจารย์สมชาติ เออ อาจารย์สมชาติตี้เปิ้นอยู่อันนั้นน่ะ สถานปฏิบัติธรรมน่ะ อ๋อ ตี้เปิ้นก่ำลังเดินธุดงค์บ่าเดี่ยวเนี่ย เจ้า เจ้า โทรไปหาเปิ้นได้เลย เปิ้นจะจดจื้อไว้ เจ้า เนาะ เออ มีสอง เป๋นก๋ำลังใจ๋นะเจ้า อนุโมทนาเน่อ ขอบใจ๋หลายๆ เจ้า สาธุ เจ้า สาธุ หลับดีฝันดี เจ้า สาธุ สาธุ อันนี้เป๋นน้องลำปาง 0861810423 มาเลย เจริญพร เจริญพร เจ้า ลูกตางใดมา แม่ศรีจันทร์ บ้านห้วยส้ม ชัดเจนดีอยู่เนาะ เออ โทรมาครั้งนี้ครั้งแรกติดเลยกา มันเมื่อก่อนก็โทรติดอยู่ แต่ว่าวันนี้มาโทรเบอร์นั้นมัน เบอร์นั้นบ่ติด เบอร์นั้นเขาแท้จะยกเลิกไปเหียเนาะ มันพูกจะลองไปเช็คผ่อก่อน เออ อนุโมทนาเน่อ สาธุ สาธุ เบอร์นี่ก็แบตเตอรี่ก็จะเสี้ยงแถมเนาะ ญาติโยมตังหลาย แบตเตอรี่ก็จะเสี้ยงแถมแล้ว มันจะได้นี่วันนี้ เจริญพร ไหว้สาเจ้า อ้าว ลูกตังใดมา แม่เถยลี้นี่เจ้า อำเภอลี้ เจ้า จังหวัดลำพูนเจ้า อ๋อ จังหวัดลำพูน โทรเบอร์นี้กี่ครั้ง สามครั้งเจ้า เออ โทรสามครั้งติดเลยเนาะ เจ้า เอา อนุโมทนา โชคดีแต๊ๆ ฟังบ่อยก่อ ฟังตึงวันก่อ ฟังตึงวันนะท่านพระครู แต่เจ้าโทรมันบ่ตันเปิ้นเจ้า เออ เบอร์นั้นบ่ตันเปิ้นแต่ เจ้า เจ้า ยังแควนน้อยเบอร์นี้ เจ้า อนุโมทนาเน้อ สาธุ สาธุ เอาเข้า มันจะลวนนะ โทรศัพท์เครื่องนี้นะ เออ มันบ่เหมือนเครื่องนั้นเน้อ เจริญพร เจริญพร นมัสการครับ หลวงพ่อครับ เอ้า ว่าจาใด ลุกตางใดมา รอง เมืองแป้ครับ อยู่เมืองแป้กะ ครับ อำเภอรองครับ อำเภอรองเนาะ เกยโทรมาก่อนี่ บ่เกยครับ อ๋อ วันนั้นมีหั้นกำอำเภอรองเหมือนกั๋น อยู่ เอาฟังสถานีใด ฟังท่านเทศน์อยู่ครับ ผมอยู่ก๋างไฮ่นะครับ นอนไฮ่ครับ นอนไฮ่กะ ครับ โอ้ ดีแต๊ๆ ดีแต๊ๆ เป๋นกู้เป๋นกิมเนาะ ครับ เงียบดี ผมชอบเงียบครับ อ๋อ อันฝนตกก่อเมืองรอง ตกน้อยเดียวครับ วันสองวันก่อนนะครับ อ๋อ เดี๋ยวนี้หยุดไปแล้วเนาะ ครับผม โอ้ ไปเยี่ยมหยังปู๊น สวนยางกะ บ่ใจ้ครับ ไฮ่ข้าวโพดนะครับ อ๋อ ไฮ่ข้าวโพดนี่กะ เออ อนุโมทนาเน้อ ปลูกข้าวโพดนะครับ เออ ขอหื้อขายดิบขายดีเน้อ ครับ ครับ สาธุ สาธุ โชคดีมีชัย ครับ อ๋อ ครับ สาธุ สาธุ โอ้ ดีใจ๋ ปี้น้องเมืองแป้โทรมาแล้วเหรอ เออ เมืองแป้โทรมาแล้ว เมืองน่านโทรมาแล้ว เออ เมืองน่านมาแต่กะหา เจริญพร เจริญพร คนพะเยา ครับ นมัสการเจ้า เออ เจริญพร ว่าก้อยบ่ได้ยินเน้อ โทรศัพท์มันอยู่เขาจงลงดอยนี่จ้ะ เออ จงลงดอย เดี๋ยวคนไปเก็บเอาน่ะมั่งกะ คนไหนล่ะจะไปเก็บเอา เออ เดี๋ยวคนพะเยาจะไปเก็บเอาธรรมะ เสียดายมัน โอ้ อันนี้ไม่ใช่อยู่พะเยาแล้ว อยู่พะเยานี่เด้อ เฮ้อ เวลาอยู่พะเยานี่เจ้า เออ แม่อุ๊ยลากั๋นนี่ ใช่ เออ นั่น พะเยานี่ละ มันยังจื้อ มันยังออกจื้อนี่ว่าพะเยาอี้ จุกั๋นนี่ โทรศัพท์นี่ก็ได้เนี่ย กดอย่างนึงก็ตึงก็ติด sorry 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 เออ นั่น มันเป๋นจะนั้น เอ้า เอ้า ปะงิ้วก็ปะงิ้ว อนุโมทนาเน่อ เจ้า เออ สาธุ สาธุ เข้าใจเลยนะเจ้า ขนาดนั้น เออ ไม่เป็นไร ไม่เป็นไร ส่งใจ๋ไป เออ ส่งใจ๋ไป ส่งใจ๋ไป ฟังเปิ้นอู้หั้น เพราะมันตึงม่วน คือใจ๋หาเอา เนาะ 0861810423 สายใหม่เน่อ เจริญพร ไหว้สาเจ้าหลวงป้อ ไหว้สา ใผเอ่ย จากลำปางเจ้า จากลำปาง แม่น้อยอุตุดี อ๋อ แม่น้อยอุตุดี บ้านไร่นาน้อย ตำบลปงสันทอง อำเภอเมือง จังหวัดลำปางเจ้า เออ หายไปหลายวันนี่เนาะ ไปตางใด ไปตางใดเนาะ โทรบ่ติดเจ้า โทรบ่ติดกะ เจ้า เออ กำลังติด โอ้ โทรตั้งแต่สายแรกปู๊นแล้ว เออ 086 นี่ เจ้า ฮัลโหล เป๋นว่าก็มีคนโทรหลายเบอร์ หลายเหมือนกั๋นนู้นนี่เนาะ เบอร์ เจ้า อันเบอร์เก่าบ่ติดเนาะ เบอร์เก่า เบอร์ใหม่เนี่ย มัน เออ มันถ้าจะลวนอะหยังสักอย่างละ เจ้า ตี้หลวงป้อสวนเมื่อกี้นะกั๋น แม่น้อยจดไว้นี่เจ้า เออ ตะกี้อัน 093 นั่น มันลวน มันจะได้ฮู้ เจ้า อ่า บ่ติดเลยอะ ก็ เออ บ่ติดเลย แต่ โทรไปหาก็บ่ติดเลยเจ้า ได้ยินเขาว่ามันอู้ภาษา อันภาษาจาวดอยเฮนะ สะโหล่สะแหล่ ยังฮู้นะ เจ้า อนุโมทนาเน่อแม่น้อยเน่อ สาธุ สาธุ อนุโมทนา สาธุ สาธุ หลับดีฝันดี 093 เอ้ย 0861810423 ไหว้สาเจ้าตุ๊ลุง เจริญพร จองเหรียญถ้าแล้วเลย จะได้พ่อง แม่อุ้ยแสงทองกะ เจ้า อี้ว่าจองสี่เหรียญแน่ 400 แน่ เออ ก็ได้นะกะ ได้ก่อ ได้กะ เออ จองไว้ไปยัง เออ ไปได้นะเจ้า โอ้ ปู๊นน่ะ เดือนมีนาก่อน วันตี้ 19 ปู๊นก่อน เออ ถ้าจะได้ก็โทรบอกคือเจ้าเน่อ ได้เลย ประกาศตางวิทยุเนี่ย เออ นี่เนาะ จะได้ส่งสตางค์ไปเถอะ เออ จะได้ประกาศตางวิทยุนี่ต่อไป อย่าลืมถาม เออ แสงทองสี่เหรียญ นั่นน่ะ อนุโมทนา สาธุ สาธุ ใผตี้จองไว้กับตุ๊ลุงดอยก็ฟังตางวิทยุนี่ เออ ถ้าเถิงวันนั้นมาก็จะได้ประกาศหื้อมาฮับเอา เจริญพร นมัสก๋านเจ้า เออ ใผลูกไหนมา ฮะ แม่หยัง แม่อะไร ยายพร ยายพรบ้านไหน บ้านไหน ยายพรร่องวัวแดง ร่องวัวแดง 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 ไอ้ร่องวัวแดงนี่ โอ้ อุ้ยพรกะ ใช่ เออ กูเตื้อได้ยินโทรมาหาตุ๊เจ้าต๋นอื่นอยู่จานั้น ก่ำลังโทรมาหาตุ๊ลุงดอยนี่นี่เนาะ เออ ก็โทรบ่ติดอัน เดี๋ยวฮู้จักเบอร์โทร เออ แล้วก็เปิดทุกวันเลยนะ ฟังทุกวัน เออ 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 วันนี้วันนี้จับพอดีเนาะ โทรมาก็จับตัดพอดีแต๊ เจ้า โอ้ อนุโมทนาเน่อ อวยพรเน่อ เจ้า ว่า โอ้ วันตี้ 23 13 เลยจะไป ลูกคนหน้าไปก่อน วันตี้ 14 ก่ะ 13 แล้วเปิ้นว่าจะไปวันตี้ 23 แล้ว อ๋อ ไปวันตี้ 13 ก่ะ แม่น้อยเขาบ้านตะหู เออ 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 แม่อุ้ยน้อยตั๋วใหญ่ๆ นั่นนะ เจ้า เออ แม่อุ้ยน้อยตั๋วใหญ่ๆ ว่ะ เออ เออ ดีละ ดีละ มาวันตี้ 13 ก็ดี มหาสมชาติเป็นที่ไหนอะคะ บ่าเดี่ยวนี้ คงจะออกจากเจียงของมาละ อ้าว มันถูก เปิ้นจะถูก เปิ้นจะออกรายการของตี้น้องนะ อ๋อ วันพูกไปจะได้รายงานแล้วเนาะ เจ้า อนุโมทนาเน่อ อวยพรเน่อ เจ้า สาธุ สาธุ โอ้โธ่ แม่อุ้ยพรนี่ เป๋นคนเฒ่าคนแก่ประจ๋ำซอยลูกนี่ อะโธ่ จั้งย่อยมาได้ อยู่บ้านร่องงัวแดง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เออ บ้านร่องงัวแดงก็ฮับได้อยู่ ฟังทางนี้ได้ฮู้เนาะ เจริญพร เออ ใผเอ่ย จากแม่โป่งเจ้า แม่โป่ง แม่โป่ง แม่โป่งตางตะวันตกวัดหั้นน่ะ เจ้า เจ้า เออ ตี้ตางโก้งหั้นนะ เจ้า เจ้า ตี้จะออกไปบ่าห้วยเงินน่ะเจ้า เออ ตัดตางโก้งหั้นพอดีเนาะ เจ้า เจ้า หมู่แม่โป่งเขาบ่เดือดร้อนกา ฝนตก ฮะ ฝนตกเขาบ่เดือดร้อนกา เออ ตกบ่นัก เออ บ่เถิงกับเดือดร้อนเนาะ เจ้า เออ ยังแควนน้อย ยังแควนน้อย ปอจุ่มอกจุ่มใจ๋อยู่พ่อง เจ้า มาแอ่ว ถ้าแม่โป่งนี่จะจองเหรียญ จองได้อย่างใดเจ้า จอง โอ้ ได้เจ้า จองตี้ตุ๊ลุงแดงหั้น อ๋อ ตุ๊ลุงแดง เออ ถ้าแม่โป่งดอยสะเก็ด สันก๋ำแปง จองตี้ตุ๊ลุงแดงได้เลย อ๋อ เจ้า หรือว่าตี้เจ้าอาวาสแต่ละวัดก็จองได้ วัดแม่โป่งหั้นก็ได้ เจ้า จองตี้ต้านพระครูอัน ฟังรายก๋านหันแล้วบ่ได้โทรไปหา กดบ่ตันเปิ้นเนาะ เออ วันนี้ยังแควนน้อยแต๊ เบอร์ใหม่นี่เนาะ ฮะ ถ้าเบอร์นี้ยังแควนน้อยแต๊ มันบ่มีคนฮู้จักนักกะ เออ เจ้าก็หาฮู้เบอร์ตุ๊ลุงบ่าเดี่ยวนี่เจ้า กะ เอ้ย เกยโทรมานี่ เออ โทรมาครั้งแรกเลยอะ โทร เออ เออ อยู่บ้านตางโก้งหั้นน่ะ เกยโทรมา เหมือนน่ะ อ๋อ เจ้า เหมือนนักแกะ แต่บ่ฮู้ว่าคนเดียวกั๋นหรือเปล่าเน่อ แต่เป๋นแม่ปง แม่ปง แม่ปงมีแม่ปงเดียวยายเจ้า เออ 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 แต่ว่าดอยสะเก็ดมีแม่ปงเดียว เออ ท่านเกยมาก่อเจ้า อ๋อ เกยไปอยู่ เกยผ่านไปตางนั้นก่ะ อ๋อ ผ่านไปเมืองเงินหั้นน่ะ ผ่านไปสันทราย ทรายมูล เจ้า สันทราย อ่า วันนั้นก็ไปม่วงโตนปู้น เหมือนน่ะ ปี๋แล้วอะเนาะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ ปิดท้ายรายก๋านแล้ว หมดเวลา เวลาหมดแล้วเน่อ ญาติโยมตังหลาย ก็ขออนุโมทนา 78 สายใหม่บ่ได้ฮับ ก็ต้องขอสุมาอภัยตวยเน่อ มันก็อย่างว่าน่ะเนาะ เบอร์ใหม่ก็ซ้ำ เบอร์เก่าก็ซ้ำ ซ้ำลุซ้ำเสียไปเหรอ เบอร์ใหม่ก็ก่ำลัง ถ่านก็จะเสี้ยงแล บ่เสี้ยงแล ตุ๊ลุงบ่สามารถได้เอาเบอร์ส่วนตั๋ว ขออนุโมทนาเน่อ อุ๊ยเน่อ ท้ายตี้สุดนี้ก็ขอ ตั้งจิตอธิษฐานรำลึกนึกเถิงบุญกุศลตี้ได้กระทำบำเพ็ญมาเนาะ พร้อมกับบุญของศรัทธาญาติโยมตังหลายได้กระทำมา ขอบุญตังหลายเหล่านั้นจงได้มาเป๋นตปะเดชะ เป๋นพลวปัจจัย ก้ำจูอุดหนุน ดลบันดาลหื้อได้มีสรีตีฆา อายุ วรรณะ สุขะ พละ จักอยู่จักไป จักทำก๋านงานสิ่งนึ่งอันใดก็ขอหื้อได้สิ่งนั้นต๋ามใจ๋ปรารถนา ขอหื้อเจ้าของสถานี ผู้บริหารทุกคนทุกท่านจงเจริญรุ่งเรืองก้านกุ้ง รุ่งเรืองก้าวหน้ายิ่งๆ ขึ้นไป ด้วยบารมีแห่งพุทธธรรม ด้วยบารมีแห่งพระธรรม ด้วยบารมีแห่งพระสงฆ์ ขอก๋านเจริญชีวิตจงเจริญรุ่งเรือง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง